নি? রাস্তা শেষ করিলাইছে আমার। ও, ইগে ধান খাইলাইছে। ওই, ওই, তো দেখিয়ার রে বাবা, চাও হুতি রইছে খাইতে খাইতে, দেখরায় নি? ওলা ধান খানি খাইছে, অখন উবাইতো পারের না। ও মালিক, তুকাইয়া বাড়িত আইবো আমার। আইলে জিগাইমু, ইলা বেগু কিতা লাগি? তাইলে আবার ওই ইটা কানে দি যায় না নি? ছাগল সাজনা না। ওই আব্বাই ছাগল জ্বলে যাইতাম পারি না। জানো কোন জিত্তাই গেছে রে ভাই। এই তো গেছে, দেখছো নি ডরাইয়া। টান দেও, টান দেও, দৌড়িও, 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 গেছে গি। আর কত চালাইতে রে? ই কে ছাগল টানইন বা। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বাবা, কিতা অইছে বাবা? ই ছাগলিগু কিতার লাগি টানো বাবা? বান্ধিয়া দেখি লইয়া যাও। কিতা অইছে বাবাই? ভাইজান, মারিস না, ছাগল জ্বালায় আমার জীবন শেষ। আমার জান তিতা। হায় রে, ই কিতা কও বাবাই, কিতা অইছে বা? ছাগলে কিতা করছে? ভাই, অত কষ্ট করি ধান ফালাইলাম, বুঝছত নি? দুই চার ধান পাইতাম করি। আর অত ছাগল দে ভাই, মাইনষে দেইন ছাড়িয়া, বুঝছত নি? আইয়া সারা ধান খাইলাইন। ইয়া মাবুদ, ই কিতা কও বাবাই, ধান খাইলাইন নি? ওই রে নি রে ভাই, মানুষ অত বেগু, বুঝছত নি? তাইলে একবার কই, ছাগল ছাড়িও না, ছাগলে ইয়ো ধান খাইলাইন। এরপরেও ইটা হুনইন না বেকুব অকলে। ডেইলি ডেইলি ছাগল ছাড়ি দেইন রে ভাই। ওই, ওই, ঠিক আছে, তোর বউর ছাগলে ধান খাইলায় না নি? হায় রে, মাইনষরে বা বুঝইন না, বেকুব মানুষ। কত কষ্ট করি ধান ফালাইয়া রে ভাই। যদি দুইটা ধান না পাই, তে অইবো নি কও চাইন। ওই, ওই, ই কিতা কও বাবাই, পাইতায় না নি তে, পাইতায় তো বা, অত কষ্ট করি ফলাইলায়, খেত করলায়, হে? ওই ভাই, মাইনষে ইটা বুঝইন না। ডেইলি ছাগল ছাড়ি দেইন। আর ছাগল বুঝছস নি যেন গিয়া খাওয়ার লাগইন। ই জাগায় আমি শেষ করিলাইন। ও তোমার কত কষ্ট করি রইছি। তুইও তো দেখছত। দেখ, তোমার অবস্থা নাই, ছাগলে খাইয়া দেখ। ওই, ওই, দেখছি তো রে বাবাই, অনো দেখা যার ছাগলে খাইলছইন নি। ঠিক আছে তো, এরে আচ্ছা, বা, আচ্ছা, সাইড উইড খাইয়া রাখছইন না ছাগলে। আচ্ছা, এরে বাবাই। এরে নি ছাগলর কত শক্তি, বান্ধিয়া যাইন গি। হে? গুটে রে ভাই, আমি টানতে টানতে বাড়িত নিতে পারি না। তিলকই ছাগলর ওলা শক্তি অইছে, ধান খাইতে খাইতে। ওই, ওই, ঠিক আছে রে, ও দেখিয়া তো ঠান্ডা বা, সব আর এক মুড়ি গিয়া ছাগল ওগুরে টানিয়া আনতে পারে না, না নি? এখন এরে বাবাই। মা, এগু বান্ধিয়া নিরায় নি বা? ওরে ভাই, আইয়া দেখি ধান খাইয়া, বুঝছত নি? রাস্তা শেষ করিলাইছে আমার। ও, এগে ধান খাইলাইছে। ওই, ওই, তো দেখিয়ার রে বাবা, চাও হুতি রইছে খাইতে খাইতে, দেখরায় নি? ওলা ধান খানি খাইছে, অখন উবাইতো পারের না। ও মালিক, তুকাইয়া বাড়িত আইবো আমার। আইলে জিগাইমু, ইলা বেগু কিতা লাগি? তাইলে আবার ওই ইটা কানে দি যায় না নি? ছাগল সাজনা না। এরপরেও কিতা লাগি ছাড়ইন না, অখান জিগাইমু। ওই, ওই, আইজ জিগাইও রে বউ, কিতার লাগি বারবার কওয়ার বাদেও ছাগল ছাড়ইন। কইবা, ওই, ওই, ঠিক আছে, ও তো তা কইতে অইবো। তোরা যদি রে ভাই না মাতি, বুঝছত নি, তা বেকুব অকলর কালো রাখতো না। অত কষ্ট করি খেত করিয়া, সারা খাইলাইন ছাগলে। অত কষ্ট করি খেত করিয়া কিতা করতাম কও চাইন? ওই, ওই, ঠিক আছে রে বউ, কত কষ্টর খেত, ইতারে বা মাইনষে বুঝইন না, বুঝছো নি? ওই ভাই, আস্তা বছর অত ছাড়া তাহরা। এক মাস চললে কিতা অইবো কও চাইন? বাতা তো আমিও চড়তে পারবা। ইতা মাইনষরে রাখলে ধরে না রে ভাই। ওই, ওই, ঠিক আছে রে বা, ইস, মাইনষে তো বুঝইন না, না এক মাস ধরিয়া থইলে তো বাদে বাকি দিন ছাড়তা পারবা, কিতা কও? মাইনষর ক্ষতি করা ইলা ঠিক নায়, কিতা কও? ওই ভাই, ছাগল জ্বালায় যাইতাম পারি না। জানো কোন জিত্তাই গেছে রে ভাই। মাইনষরে কইতে কইতে। এরপরে মাইনষে হুনইন না রে ভাই। ওই রে বা, জান তিত্তা অইগেছে, অইবো তো রে বা, হায় রে, অত কষ্ট করিয়া ফলাইয়া বাদে আবার কষ্ট করা লাগে ছাগলর লগে, হে? ওই রে ভাই, ছাগল জ্বালা, দা জানোর উপরে উঠি যার। জানোর উপরে উঠি যার, হায় রে, কিতা করবায় রে বা। এখন অগু নিয়া বাড়িত বান্ধিয়া থই দিও, বুঝছো নি? ও বাদে যেতু মালিক আইবো, বুঝছো নি? এতু তারে কইবায়, বুলে বেকুফর লাখান কিতা ছাড়ইন, হি? আচ্ছা রে বাবাই, বাদে তো এগু ছাড়ি দিবায় না নি? আরে ভাই, ছাগলর লগে তো রাগ করি অইতো না। ছাগল দিয়ে তো রে ভাই বুঝলে ইলা ধান খাইলো না নি। দুষ্ট এগুলো কি মাইরা দে ভাই। মাইনষে বুঝিয়াও ছাগল ছাড়ি দে। ওই, ওই, ইখান ঠিক কইছো রে বউ, ছাগলর লগে তো কুনু ইয়ে নাই। কিতা কও, ছাগল ইগু অবুঝ প্রাণী, ইগে বুঝের নি, হি? বুঝলো নে, ওই, ওই, ঠিক আছে, ছাগলে তো আর বুঝের না, মাইনষে তো বুঝিয়াও ছাড়ি দেইন রে বা, কিতা করবায়, মানুষ নু বেকুফ। আর একটা মানুষ আছইন রে বাবাই, বুঝছো নি? অউ যেন ছাগল উগল ধানো গিয়ালে, ফেক দি ভরাইয়া দিলাইন, বুঝছো নি? গাত ফেক মারিয়া দিলাইন, এরপরে মারইন, ইতা ঠিক নায়। ওই ভাই, ছাগল দি ফেক দেওয়া ঠিক নায়। ছাগলে কিতা দুষ করছে রে ভাই? ছাগলে বুঝলে গিয়া কিতা খাইলো নি নি? ওই, অতখান কইয়া রে বা, ইতা ছাগল ছাগল ইতারে ফেক দেওয়া ঠিক না, কিতা কও? ধরিয়া থই দেও। থইয়া মালিকরে আনিয়া বাদে বুঝাও, বুলে ছাগল ছাড়িও না, ঠিক আছে না নি? ওই রে ভাই, ঠিক আছে। আচ্ছা, তে রে ভাই, যাইগি। আচ্ছা, তে আর ভাই যাও, নিয়া বান্ধিয়া থও, আর মালিকরে ইয়ালে বুঝাইও, বুলে ছাগল ছাড়িও না, বুঝছো নি? আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। দেও, টেক্কা দেও, যায় না নি বা? Single, single. মারিও না বাবা, ই পারে না। আমার তো নাই রে ভাই, ডরটা আমি যাবে তো যাইবো। এই তো গেছে, দেখছো নি ডরাইয়া। টান দেও, টান দেও, ধরিও, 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 গেছে গি।